भारत भुटान सिमानि दारांगा मेलायाव आबखारि बिफाना गोख्रों सिग्रोमनायाव 10 लाखसो रांनि जौ बथल बोखांनो हादों। थांनाय मंगलबार साननि 1 आगस्ट खालारखालिबो आबखारि बिफान आरो SSB हान्जानि सिग्रोमनायाव बोखांनो हादों गोबां बिबांनि भुटान हादरनि जौ बिलाथि। भारत भुटान सिमायाव सोलिगासिनो दं आयेन बेरेखायै भुटान हादरनि बायदि रोखोमनि बायलाय फानलाय। तामुलपुर आबखारि बिफाना आयेन बेरेखा भुटाननिफ्राय लाबोना फानग्रानि बेरेखायै आयेन बायदियै सिग्रोमबाय थानाय समावनो माखासे असादु सुबुंफ्रा आयेन बेरेखायै लाखिदों भुटान हादरनि बायदि रोखोमनि बिलाथि मुवाफोर। भारत भुटान सिमानि दारांगा मेलायाव थांनाय 1 आगस्ट मोनानि समाव तामुलपुर आबखारि दिंखननि गाहाय बाबुल बैश्य आरो 64 नं SSB आ गोपन सुत्रनि होसोनायाव 400 कार्टन भुटाननि बिलाथि जौजों बुंफबनाय BP 2A 0034 साखा खब्रैनि गारिखौ हमनो हायो। मिथिनो मोननाय बादिब्ला साखा खब्रै गारिया भुटाननिफ्राय कुमारिकाटासिम लाबोबाय थानाय समावनो आबखारि बिफान आरो SSB हान्जा जथायै आयेन बेरेखा फैनाय गारिखौ हमनो हानाया सोराङाव फैदों। उनावहाय आबखारि बिफाना हमनो हानाय आयेन बेरेखा गारिखौ आबखारि बिफाननि मावखुलिसिम लानानै थाङो। आबखारि बिफाना फोरमायथिनाय बादिब्ला जौ बथलनि बेसेना गासै 10 लाख रांसोनि जागोन। बेराफारसे आबखारि आरो SSB हान्जाया सानै सुबुंखौ हमनो हायो। हमजानाय सुबुंफ्रा जादों गेम पियांसु 23 बैसोनि आरो नुरम 35 बैसोनि। এই যোৱা নিশা আমি এই ভূটানৰ পৰা মাল আহি থকা খবৰ এটা সম্ভেদ পাওঁ। ৰাতি নিশা আমি এই গাড়ীখন ধৰিবলৈ সক্ষম হওঁ। বহুদিনৰ পৰা ইহঁতে ভূটানৰ গাড়ীৰে মালবিলাক আনে, আনি পেলাই বিভিন্ন ঠাইত ইহঁতে ছাপ্লাই কৰি দিয়ে। কাৰণ আমি ভাবোঁ সিহঁতে এইবিলাক নকৰে, কিন্তু চাওঁ যে আজি খবৰ ভিজে এতিয়া পোৱা গ'ল গোটেইখিনি এইবিলাক মাল ইহঁতে ছাপ্লাই কৰি থাকে। ভূটানৰ গাড়ী? ভূটান গাড়ী দি লৈ আহে। কিমান আপোনাৰ আছে তেনেহ'লে? প্ৰায় 10 লক্ষাধিক টকাৰ মাল হ'ব আপোনাৰ। কিমান কাৰ্টুন হ'ব? প্ৰায় 400 কাৰ্টন হয়, 400। আগতে আমি এই প্ৰথম পাইছিলোঁ অসমৰ গাড়ীৰে মালবিলাক লৈ আহে তেনেকৈ, কিন্তু আমি আৰু সম্ভেদ আমি খবৰ আছিলে, কিন্তু তেওঁলোকে ভূটানৰ গাড়ীৰে মালটো দিয়ে। কিন্তু আমি বহুত ট্ৰাই কৰিছিলোঁ, ধৰিব পাৰিছিলোঁ। কালি যোৱা নিশা খবৰৰ ভিত্তিত আমি এইখন গাড়ী ধৰিবলৈ সক্ষম হওঁ। হয়, তথ্য আছে। এনেকৈ আগতেও আপোনাৰ এই ভূটানৰ গাড়ীয়ে য'তে ত'তে মাল দিয়াৰ আমাৰ হাতত তথ্য আছে, কিন্তু আমি ধৰিব পৰা নাছিলোঁ। কালি নিশা ধৰিছে? কালি নিশা আমি এক গোপন সূত্ৰৰ পম খেদি আমি ধৰিবলৈ সক্ষম মানুহ হওঁ। ধৰিছে? হয়, মানুহ আছামী দুজন ধৰিছে আপোনাৰ, ড্ৰাইভাৰ দুজন ধৰিছে। ভূটানৰ নাগৰিক নেকি? হয়, ভূটান নাগৰিক হয়। তামোলপুৰৰ বিভিন্ন অঞ্চলত দিবলৈ এওঁলোকে হেৰি কৰি আনিছিলে আপোনাৰ। ৰাতিৰ ভিতৰত এই বিষয়টো? ৰাতিৰ ভিতৰত চলে এইবিলাক। তেখেতে ৰাতিৰ ভিতৰত আনে, দিনত আনে এইবিলাকে, ৰাতি আনে, আনি পেলাই বিভিন্ন ঠাইত তেওঁলোকে দিয়ে। এই আমি যিবিলাক ভূটানৰ পৰা গাড়ী মালবিলাক টানে, আমি চব বহুত অসুবিধাৰ সন্মুখীন হওঁ। তেওঁলোকে আমাৰ এইটো পাৰ্মিটৰ মাল, হেৰি মাল, কিন্তু আমি বহুত লক্ষ্য কৰিছিলোঁ, বহুত চিঞৰি কৰিলোঁ আমি, কিন্তু অৱশেষত আমি ধৰাত পৰিলোঁ এইখন গাড়ী। এই কামটো ৰাতিৰ ভাগত? এইবিলাক কাম বিশেষ ৰাতিৰ ভাগত কৰে আপোনাৰ, দিনৰ ভাগত নকৰে। হয়, নীলা কাপোৰে এনেকুৱা তিৰপল দি পেলাই তেওঁলোকে এইবিলাক কাম কৰি থাকে। ক'লেও আমাৰ এইটো ভূটানৰ মাল হয়, আপুনি ধৰিব, আমাৰ পাৰ্মিট আছে। কিন্তু আমি চাওঁ যে কালি দেখা পালোঁ পাৰ্মিট চাৰ্মিট একো নাই বৰ্তমান এনেকুৱা। ইহঁতে টাৰ্গেট কৰিছিলে কুমৰিকাটা অঞ্চলত দিয়াৰ কাৰণে আপোনাৰ। গতিকে আমি ঠাইতে ধৰিব পেলালোঁ। গতিকে অভিযান আমি তদন্ত কৰিছোঁ, গম পালোঁ যে তেওঁলোকে তামোলপুৰৰ বিভিন্ন অঞ্চল, কুমৰিকাটা বিভিন্ন অঞ্চল তেওঁলোকে ৰাতিৰ ভাগত মালবিলাক দিয়ে। এনেকৈ ল'ম এই বিভাগে আমি এতিয়া ব্যৱস্থা ল'ম আৰু। चिराङाव सावस्रि सिबिथायनि थाखाय मोनसे मोजां फाहामथायनि राहाखौ लानानै फैदों एसटि क्लिनिकआ। आथिखालाव सुबुंनि देहायाव नुजाथिबाय थानाय डायबिटिस बेरामनि थाखाय मोजां फाहामथाय होयो एसटि क्लिनिकआ। चिरां जिल्लानि एसबिआइ काजलगाव ब्रान्सनि लांगोनायाव फसंनाय एसडि क्लिनिकआव डायबिटिस बेरामनि अनगायैबो फाहामथाय होबावगोन लिभारनि जेंना आरो माखासे सरासनस्रा बेमारफोर। बे एसडि क्लिनिकआव डायबिटिस बेरामनि फाहामथायखौ होगोन जर'खा फाहामगिरि डक्टर समिक देबा। नोंथांमोना फुं आरो मोनाबिलि समावबो बे क्लिनिकआव फाहामथाय लानो हागोन। डक्टर, लेब'रेटरि, मुलि, इसिजि सिबिथायनि खाबुफोरखौ बे एसडि क्लिनिकआव मोनजोबगोन। जुदि एसडि क्लिनिकआव रायजो राजाफ्रा गाव गावनि देहायारि जेंनाखौ फाहामथाय लानोबा नैबे मबाइल नाम्बार 7002293924 एबा 995468733 6आव थोंजों मुं थिसननो हागोन।